스파키미니입니다 자 우여곡절이 많았는데 오늘이 순수 연습한 일만 모아도 499일을 찍는 날이구요 내일이 2018년 12월 22일 금요일이 되죠 내일이 드디어 500일을 찍는 날이 되요 내일 만약에 좀 특별히 엄청 바쁜 일이 있거나 뭐 그러면 어쩔 수 없는데 그런 일이 없고 좀 성대가 괜찮으면 내일 세이에스를 원키로 풀완창을 이런거 안쓰고 보정없이 해보겠습니다 아마 잘 못할텐데 500일 기념이니까 좀 무리를 해보는 거예요 기념이잖아요 500일 여길 500번이나 왔다고 자 어제 하루 쉬웠거든요 어제 좀 일이 있어서 아까 이거 연습 이게 되게 노래가 어려워요 한음 오래 끌기도 있고 아까 연습했는데 어쩔 땐 되고 어쩔 땐 안되더라구요 해볼게요 트라우마가 있는 노래인데 극복을 해보겠습니다 어려운 걸 해야지 어려운 걸 해야지 몸에 맞는 옷 같아 몰랐는데 참 많이 나 앓고 다른게 이제 보니 널 잃은 나 같아 아 음정 불안했다 신고 달아나지 말라던 너의 부탁 난 여태 지키는데 말없이 떠나간 너는 말없이 떠나간 너는 돌아올 줄 몰랐네 기다림에 벌 세워놓고 보고판 걸음에는 내달렸던 발자국 네 곁에 만들던 눈부신 행복들 내 눈부신 행복이 내 눈보다 더 익숙한 바리 기억해 오늘도 나를 데려 가장 안이 와 이거 어렵다 근데 역대급 헌신이네요 제가 부른 근데 이거 커버한 사람도 없더라구요 어려워요 진짜 약간 가래가 껴가지고 다음번에 부르면 더 잘할 수 있을 것 같아요 억지로서서 너를 미워하다 보면 언젠간 내게 자유로워질 거라고 그럴수럼 보고판 걸음에는 내달리는 발자국 달려도 달려도 만날 수 없는 너 이 지독한 내 그리움 끝은 어딘지 주저앉아 울고 싶지만 다시 널 찾으러 가는 내 사랑이 아파도 헌신이 세상에 눈물만 남겨도 나 기다릴게 더 오래 걸린다 해도 나는 내 삶 다 주고 싶을 너 이대로 사랑해 와 힘들다 불러보고 평가하자 진짜 어렵다 이 노래 와 거의 뭐 가만히 눈을 감고 부르는 급인데 거의 시간을 거슬러 장난 아닙니다 진짜 3옥타브 도레를 뚫어놓고 3옥타브 도레를 아예 이 발음으로 전부 할 수 있는 상태에서 2옥타브 중간하고 후반을 다져야 겠다라면은 이거 무조건 이거 추천 이 노래 무조건 추천 뭐 가만히 눈을 감고 뭐 눈을 감고 뭐 투앱은 시간을 거슬러 뭐 그 다음에 이거 이런 노래들이 이제 2옥타브 중후반에서 놓은 음들이 많이 있거든요 다지기 위해서 좋아요 아 근데 아 마지막에 눈물만 남겨도 할 때 도에서 약간 성대 풀렸다 힘들어 가지고 어 이게 횡경막이 왜 안되는거요 약간 가래도 껴있고 다음번에는 이거보다 더 잘해 가지고 음 진짜 거의 하나도 안 틀리게 한번 해보겠습니다 근데 이건 제가 200% 노력했는데 이것밖에 안됐네요 감사합니다 스파키미니어습니다 이게 헌신 여섯번째인가 일곱번째 응상 다섯번째? 그렇게 될겁니다